పెరుగుతున్న కొద్దీ నిద్ర అన్నది స్లీప్ డ్యూరేషన్ అన్నది తగ్గిపోతూ ఉంటుంది. సో అది నార్మలే. కానీ నిద్ర పట్టడానికి ఎక్కువ టైం పట్టడము ఇలాంటివి ఉండకుండా చూసుకోవాలి. సో ఇలాంటివి స్టార్టింగ్‌లో నిద్ర పట్టడం ప్రాబ్లమ్, లేదా మధ్య మధ్యలో ఊరికే లేవడము, లేసిన తర్వాత నిద్ర పట్టడం ఇలాంటి ప్రాబ్లమ్స్ ఉన్నాయి అంటే దానికి స్లీప్ ఆప్నియా కూడా వన్ ఆఫ్ ద రీజన్ అయ్యే ఛాన్సెస్ ఉంటుంది. సో ఓన్లీ పెద్దవాళ్ళకి స్లీప్ ఆప్నియా ఇష్యూ ఉంటుంది అని కూడా ఏముండదు. చిన్నపిల్లలకు కూడా స్లీప్ ఆప్నియా ఉండే ఛాన్సెస్ ఉంటాయి. అలా ఎందుకు అంటే వన్ ఆఫ్ ద మెయిన్ రీజన్ ఈజ్ ఒబేసిటీ. ఓవర్ వెయిట్, ఒబేసిటీ వల్ల పిల్లలకు వచ్చే ఛాన్స్ ఉంటుంది. అది కాకుండా టాన్సిల్స్, అడినాయిడ్స్ ఇలాంటివి ఉన్నప్పుడు కూడా వాళ్ళకి గురక రావడము, స్లీప్ ఆప్నియా ప్రాబ్లం ఉండే ఛాన్సెస్ కూడా ఉంటుంది. అలానే 20 years, 35 years, 20 years to 60 years, 80 years వాళ్ళకు కూడా ఎవరికైనా కూడా స్లీప్ ఆప్నియా ఉండే ఛాన్సెస్ ఎక్కువ ఉంటాయి. స్లీప్ ఆప్నియాకి ట్రీట్మెంట్ యాజ్ సచ్ మల్టిపుల్ టైప్స్ ఉంటుంది. కొందరికి సర్జరీ రిక్వైర్మెంట్ ఉండే ఛాన్సెస్ ఎక్కువ. అలాంటప్పుడు ఏంటి అంటే వాళ్ళకి ఈఎన్టీ ఎవాల్యుయేషన్, ఈఎన్టీ డాక్టర్ ఎవాల్యుయేషన్ ఉండే ఛాన్స్ ఉంటుంది. కొంతమందికి నిద్ర యాజ్ సచ్ స్లీప్ ఆప్నియా ప్రాబ్లం కాకుండా స్ట్రెస్ వల్ల, యాంగ్జైటీ వల్ల, వర్క్ రిలేటెడ్ ప్రాబ్లమ్స్ వల్ల ఇలాంటి ఏవి ఉన్నా కూడా వాళ్ళకి కూడా స్లీప్ డిస్టర్బెన్స్ ఉండే ఛాన్స్ ఉంటుంది. సో అలాంటి వాళ్ళకి ఏంటి అంటే సైకియాట్రిస్ట్ త్రూ కౌన్సిలింగ్, లేకపోతే సైకాలజిస్ట్ త్రూ కౌన్సిలింగ్ ఇలాంటివి అవసరం ఉంటాయి. సో మా దగ్గర స్లీప్ థెరపెటిక్స్లో మెయిన్గా ఏంటి అంటే వీ హ్యావ్ ఎ ఈఎన్టీ డాక్టర్, సైకియాట్రిస్ట్, సైకాలజిస్ట్, న్యూరాలజిస్ట్ ఉంటారు, అండ్ ఎండోక్రైనాలజిస్ట్, హార్మోనల్ ఇంబ్యాలెన్సెస్, డయాబెటిస్ ఇట్లాంటివన్నిటికీ ఎండోక్రైనాలజిస్ట్ ఉంటారు. అది కాకుండా మా దగ్గర ఫిజియోథెరపిస్ట్ ప్లస్ డైటీషియన్, ఇలా అందరూ ఒకే దగ్గర ఉండడం వల్ల ఒక పేషెంట్కి ఎవరి రిక్వైర్మెంట్ ఉంటే వాళ్ళ కన్సల్టేషన్ తీసుకొని ఒకటేసారి ట్రీట్మెంట్ అంతా కూడా ఉండే ఛాన్సెస్ ఒక దగ్గరే ఉండే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో దానివల్ల ఇంటిగ్రేటెడ్ అప్రోచ్ అన్నది పేషెంట్కి మెయిన్ ఇంపార్టెంట్ థింగ్. సో నిద్ర పట్టకపోవడానికి మల్టిపుల్ రీజన్స్ ఉంటాయి. దానిలో ఒకటి ఏంటంటే యాంగ్జైటీ, స్ట్రెస్, ఇంకా సైకియాట్రిక్ ఇష్యూస్ వల్ల, వీటి వల్ల వచ్చే ఛాన్స్ ఉంటుంది. ప్లస్ బిహేవియరల్ ఇష్యూస్ అంటే మనము నైట్ టైం ఇప్పుడు సోషల్ మీడియా అన్నది ప్లస్ ఫోన్ అన్నది యాక్సెస్ ఎక్కువ ఉండడం వల్ల నైట్ టైం ఫోన్ ఎక్కువ యూజ్ చేస్తూ లేట్గా పడుకోవడము, లేట్గా లేవడము ఇలాంటివన్నీ కూడా ఉండే ఛాన్సెస్ ఉంటుంది. ప్లస్ మనము వర్కౌట్స్ ఇలాంటివి నైట్ టైం చేయడము, లేట్ నైట్ చేయడం వల్ల, లేట్ ఈవినింగ్స్ చేయడం వల్ల కూడా స్లీప్ డిస్టర్బెన్స్ అన్నది ఎక్కువ అవుతుంది.